సో కాఫ్ సిరప్స్ లో ఎప్పుడైనా కానీ 2 రకాలు ఉంటాయండి. ఒకటి కాఫ్ సప్రెసెంట్, అంటే దగ్గు రాకుండా ఆపేసేది. ఇంకొకటి ఎక్స్పెక్టోరెంట్. ఎక్స్పెక్టోరెంట్ అంటే ఏంటంటే లోపల ఏదైనా తెమ్మడ ఇరుక్కుపోయినా దాన్ని బయటకు తీయడానికి ఉపయోగపడేదాన్ని. ఓకే. సో ఎప్పుడైనా ఓన్లీ పొడి దగ్గు ఉందనుకోండి, పొడి దగ్గు యూజువల్గా ఎందుకు వస్తుంది అంటే ఎలర్జీ వల్ల కానీ, ఎలర్జిక్ బ్రాంకైటిస్ ఉండడం, పోస్ట్ వైరల్ ఇన్ఫెక్షన్ వచ్చి తగ్గిపోయిన తర్వాత ఆ పోస్ట్ వైరల్ ఇన్ఫ్లమేషన్ అంటాం, ఎయిర్వేస్ అన్ని ఇన్ఫ్లేమ్ అయి ఉంటాయి, అప్పుడు పొడి దగ్గు రావడం ఇలాంటివి ఉంటుంది. సో ఆ పొడి దగ్గు, అప్పర్ ఎయిర్వే ఇన్ఫెక్షన్స్, వాటికి కాఫ్ సప్రెసెంట్స్ యూజ్ చేయాలి. అలా కాకుండా నిమోనియాస్ ఉన్నప్పుడు లోపలంతా తెమ్మడ చేరిపోయి ఉంటుంది, ఆ స్ఫుటం అంతా లోపల ఉండిపోయి ఉంటుంది, అది బయటికి వచ్చేయాలి. సో అది బయటికి రావడానికి ఎక్స్పెక్టోరెంట్స్ ఉంటాయి అన్నమాట. ఎక్స్పెక్టోరెంట్ కాఫ్ సిరప్స్ ఉంటాయి, అవి యూజ్ చేయాలి. సో అందుకనే అంటిల్ అన్లెస్ డాక్టర్ని కలవకుండా అదేంటో తెలుసుకోకుండా ఇప్పుడు ఎక్స్పెక్టరెంట్ ఇవ్వాల్సిన దగ్గర సప్రెసెంట్స్ ఇస్తే ఏమవుతుందంటే ఇంకా ఎక్కువ ఇన్ఫెక్షన్ ఇంకా ఎక్కువ పెరిగిపోతూ ఉంటుంది అన్నమాట లోపల. సప్రెసెంట్స్ ఇవ్వాల్సిన దగ్గర ఎక్స్పెక్టరెంట్స్ ఇస్తే అది పనిచేయదు.